আজকে আমি আপনাইনতর লগে আলোচনা করমু সিলেটি মানুষ চিনার সহজ উপায় কিতা। ধরউক্কা আপনে যুদি কুনু সিলেটি মানষর বাসাত যাইন, গেলে আপনারে জিকার করতো না, "ভাইসাব, আপনি কি খাবেন?" ইটা জিকার করতো না, বা হে খানি তৈরি করি কইবো, "ভাইসাব, না খাইলে অইতো নায়।" এরপরে তো আপনে খাইরা। খানি শেষে হে কুনু সময় আপনারে কইতো নায়, "আমাদের সেলফ সার্ভিস, আমরা নিজেরা নিজেদের প্লেট ধুই।" এর মানে অইলো গি আপনে আপনার প্লেট ধুই নিতা। মানে আপনে তো ছানিছইন ওটা ঠিক করলে। কিন্তু আমরা সিলেটি মানষে কিতা কইবো জানইন নি? "ভাইসাব, খবরদার, বর্তন আত দিবা না।" আমরা বিয়ানীবাজারর মানুষ, প্লেটরে বর্তন কই, তো আপনারা অনেকে প্লেট কইন। বা প্লেটো আত দিবা না ভাইসাব, খবরদার, খবরদার, আপনে রাখিলাউক্কা, আমরা মানুষ আছইন। তো আপনে বেসিনো গিয়া পরে আত ধইলা, আপনার কিচ্ছু করা লাগের না। এরপরে যে জিনিসটা কইবো, "আল্লাহ ভাইসাব, কুনতা খাইলা না? ইতা আমরা একবারে আমরা ঘরো যেতা খাই ওতা, আর আপনার লাগি আর কিছু করতাম না।" কইবো, "না, না, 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 আপনে যেতা করছইন, কষ্ট করলা আপনার, এই যে একটা বিষয় নায় নি, আইয়া কষ্ট করলা।" অন্য জাগার মানষে কেনে কুনু সময় কইবো না, "আইয়া কষ্ট করলা", আরো মুখ কালা করলো। সিলেটি মানষর বাসাত গেলে আপনে অটোমেটিক বুঝিলিবা, যে পরিমাণ আপনারে আপ্যায়ন করবো, যে পরিমাণ আপনারে আত্মীয়তা দেখাইবো, অন্য কুনু জাগাত ই জিনিসটা পাইতা না। এরপরে ভাই আরোখান বিষয়, আপনে যুদি সিলেটি কুনু মানষর লগে রেস্টুরেন্টো খানিত যাইন না নি, আপনে বিল ভুলেও দিতা পারতা না। বিল বারবার কইবো, "না ভাই, না, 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 আপনে আরো দিন আপনে দিবা, আজকে আমি দিতাম না, আজকে আমি আপনার রেস্টুরেন্টো লই আইছি, আপনে দিলে অইতো না।" মাইর লাগাই দেওয়ার পরে ম্যানেজার বাধ্য অইয়া কইবো, "ভাই, যে কুনু একজনে দেউক্কা, কাস্টমার পিছনে।" কিন্তু অন্য জাগার মানষে কিতা কইবো জানো নি? "বা আমরা ছয়জন আছি, বিল আসছে 600 টাকা, আমরা যার যার বিলটা যার যার দিয়ে দিই।" একবার ভাই ওলান আমি এক জাগাত গেছলাম, বুঝছো নি, ফাকানিত। আমারে খেয়াল আছিল আমি নিজে বিল দিলাম, যেহেতু আমরা সিলেটি মানুষ, কলিজা অত বড়। দেখি তারা ওতা কয় যে আমরা নিজেদের বিল নিজেরা দিয়ে করি, আমার মনে হয় লাই, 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 লাই। উদাবনও আমি কিতা এখন দাদা রাইতাম, কইছি, "আচ্ছা, ঠিক আছে রে ভাই, আমার নিজর বিল আমি নিজে দিমু।" সিলেটি মানষর কলিজা বড় ভাই। এরপরে অইলো গি হউর বাড়ি। সিলেটি দামান্দ অকলরে ভুলেও হউর হড়িয়ে নাম ধরি ডাকইন না। দামান বেটা রাখিবা না বাবা রাখিবা। আর সবচেয়ে বড় বিষয় অইলো গি তুমি করি মাতাইন না, তুই করি মাতাইন না, কইবা আপনে। অন্যান্য জাগার মানষে নাম ধরি ডাকইন, তুই দুগার করি মাতইন, নিজর বাইচ্চারে, কিন্তু আমরা সিলেটি মানুষ, সিলেটি হউর বাড়িত গেলে রে ভাই যে পরিমাণ ইজ্জত দেইন, অন্য কুনু জাগাত গেলে আপনে ইলান ইজ্জত পাইতা নায়। আরোখান বিষয় ভাই না কইলে না অয়। আপনে ধরউক্কা ভাই, যত বড় চাকরিজীবী অউক, যত বড় সরকারি চাকরি অউক্কা, অন্য ডিস্ট্রিক্ট, অন্য কুনু জাগাত যাউক্কা, কুনু সময় নিজর বউরে আপনে লগে করি নিতা পারতা না। আপনার বিবেকে বাধা দিবো, আপনার বউয়ে ভুলেও মুখ থাকি ইখান বার করতা না, বার করলেও কিতা কইবা জানো নি? "বা তে তোর হউর বাড়ি যাগি।" কইবা, "তে তুই তোর বাপর বাড়ি যাগি।" সিলেটি কুনু ফুয়ায় যুদি সরকারি চাকরি পায়, বড় কুনু জাগাত চাকরি পায়, হড়িয়ে যত বিল না কইছে, মায়ে যত বিল না কইছে, "বাবা, তুমার বউরে নেওগি, না নিলে তো তুমার খানি দিন অসুবিধা", অত বিলে বউরে নিতো না। এরপরে যুদি একগে চাকরি করে না নি ভাই, 10 করে বয়া খাওয়াইবো, কুনু অসুবিধা নাই ভাই। বইনরে দিবো, ভাইরে দিবো, ভাতিজারে দিবো, অমুকরে দিবো, অমুকরে দিবো, একলা কুনু সময় খাইতো না। চাকরি পাইলে মা বাপ ফাওরা, ইলান কুনু লাইন নাই ভাই। ভিডিও শেষ করার আগে একটা কথা কই ভাই, সিলেটি মানুষ দুনিয়ার যে জাগাত যাউক ভাই, হে সর্বোচ্চ চেষ্টা করবো সিলেটি মাততো। মাঝে মধ্যে আর কি, মাঝে মধ্যে না পারতে শুদ্ধ ভাষা মাতবো। আর সিলেটি মানুষ যে জাগাত যাইবো, ওই জাগাটা সিলেট বানাই দিবো। ইটা হোয়াইট চ্যাপেল হোক আর আমেরিকার নিউ ইয়র্ক হোক, যেন যাইবো, ইখান সিলেট অই যাইবো। সিলেটি মানষর লগে সুন্দর করি চলবায়, কলিজা বড়, কলিজা ছিড়িয়া দিলাইবা, উল্টা পাল্টা করবায়, কিতা অইবো ভাই, ইখান তো বুঝরা।